అయ్యా ఎరా ఏదైనా వాడి జాడ తెలిసిందా? లేదయ్యా, ఊరు వాడ తోట దొడ్డి అన్ని చోట్ల ఎతికానండి. ప్రతాప్ ఎక్కడా కనిపించలేదండి. మరో చోటికి మకాం మార్చుంటాడు. పర్వాలేదు, రాతి లోపల దాగిన కప్ప కూడా నా దృష్టి నుంచి తప్పించుకోలేదు. వాడెంత దూరం పోగలడు నా గురిలోంచి. వీరయ్య, ఒక ముఖ్యమైన విషయం. ప్రతాప్ వివరాల కోసం నేను మంత్రి గారి స్వయంగా బయలుదేరుతున్నా. ఒకవేళ ఇక్కడికి వచ్చినా రావచ్చు. అయ్యయ్యో, మరైతే మనం కూడా మరో చోటికి మకాం మారుద్దాం. కూడా మంత్రి ఏమిటి, మహారాజే వచ్చిన మన రహస్యాన్ని తెలుసుకోవడం అనేది అసంభవం. అదంతా నేను చూసుకుంటాను. నాకు నా చిన్నోడికి పెళ్ళయిందంటే మేము మీకు మళ్ళీ ఎంత హాయిగా ఉంటామో తెలుసా? మరి మళ్ళీ ఈ మాత్రం ధైర్యం ఉండి కూడా నువ్వు చిన్నోడితో నీ మనసు విప్పి చెప్పడానికి ఎందుకు సిగ్గుపడతావు? పోయి చెప్పు. ఎవరి పౌరం? అంతఃపుర పౌరమో అడవి పౌరమో పరుగు పరుగును వచ్చింది పట్టేశాను. పక్షుల గురించి మీకు బాగా తెలుసుని తీసుకొచ్చాను. పట్టుకో పట్టుకో పట్టుకో. చంపకపురి వసంత మందిరంలో తమరికై కాచుకుని ఉన్నాను. మీకై 1000 కళ్ళతో ఎదురు చూస్తున్నాను. మోహనా, ఓహో, ఇది రాయి బారు తెచ్చిందా? అది నేను పసికెట్లా పోయానేంటి? పిల్ల వెధవా, నీకేం తెలుసురా నీలవేణుల సంగతి? అందుకేగా మీ దగ్గర శిష్యుడిగా చేరాను. బంధం కోమలి స్నేహం కలలు విరిసే మనములలోన చెలుని మదిలో చెలిని నిలుపారాలేవా హే రాజా నీకు పగయేలా చెలుని మనసు చెలికి తెలుపారాలేవా రే రాజా నీకు పగయేలా నేడు ఫలించే ప్రణయ స్వర్గం అందుకుందామి చెలుని మదిలో చెలిని నిలుపారాలేవా హే రాజా నీకు పగయేలా
చెల్లుని మనసు చెలికి తెలుపా. మళ్ళీ నన్ను అపార్థం చేసుకుంటున్నావు, మళ్ళీ నన్ను అపార్థం చేసుకుంటున్నావు. నా బ్రతుకు నీ అడుగు జాడల్లో సాగుతుందని నమ్మేది. నీవే నాకు తాళి కట్టపోతావని ఆశలు పెంచుకున్నాను. నేను మొక్కే దేవుడు నువ్వే విడదాడితే ఎక్కడికి పోవాలి, ఏమైపోవాలి? నిన్నే నమ్ముకున్న నన్ను అన్యాయం చేయకయ్యా. మళ్ళీ మళ్ళీ ప్రేమించాననుకు మళ్ళీ నిన్ను నేను ఆ దృష్టితో ఎప్పుడూ చూడలేదు. నా మోహన ప్రేమ నీకు తెలియదు. ఆమె నా హృదయానికి దేవత, నా ప్రాణాల్లో ఒక ప్రాణం. ఆమె నా కోసం అంతస్తుల భేదం మరచి భోగభాగ్యాలకు విలువీయక ఎంతో త్యాగం చేయడానికి సిద్ధపడింది. మరి నిన్ను నమ్మిస్తుంది. తేనెలా మాట్లాడితే దాని వలలో పడతావని ఎత్తు వేసింది. గద్ద పాము నేస్తం చేసేయని చెప్తే ఎవరైనా నమ్ముతా? ఎవరు వశపరుచుకోలేని నిన్ను అందాల వలలో బందీ చేయాలనుకుంది. అవకాశాన్ని బట్టి నిన్ను చెరలో తోసివేస్తుంది. మహారాజుకు నిన్ను పట్టి ఇచ్చి నిన్ను ఉరికమ్మే ఎక్కించాలని ప్రయత్నిస్తుంది. అది పిల్ల కాదు, పిశాచి. పోతా. మంత్రి కుమార్తెను నువ్వు మర్చిపోవాలి. నీ ఉద్దేశాన్ని మార్చుకోక తప్పదు. స్వామి మన్నించండి. మోహనను వివాహం ఆడతానని వాగ్దానం చేశాను. నేను ఆ మాట ఎలా తప్పను? కుమారా, మంత్రి కుమార్తెను పెళ్లాడి అపురూపంగా బ్రతకవచ్చునని కలలు కంటున్నావా? దానివల్ల కలిగే ప్రమాదాన్ని ఊహించలేకపోతున్నావు. స్వామి, తమరు చెప్పేది నిజమే, కాని అపాయానికి వెరచి నన్నే నేను మోసం చేసుకోవడమా? ఆవేశపడకు. ఒక్కసారి నిజాన్ని గ్రహించి చూడు. కలిసి వచ్చిన కలిమిని కాలదన్న ప్రయత్నించు. పాత్ర మెరిగి దానం చేయవలను, గోత్ర మెరిగి పెళ్లి చేసుకోవలను. మీరు నన్ను క్షమించండి స్వామి. మల్లి కోసం నేను ప్రాణాల్లోనే ఇప్పుడు ధారపోస్తాను. కానీ ఆమెను వివాహం ఆడటం మాత్రం నా వల్ల కాదు. మల్లికి ఇది తెలిస్తే మల్లి స్థితి ఏమవుతుందో తెలుసా? కృంగి కుమిరి కృషించిపోతుంది. నిన్ను పెళ్లి చేసుకోవాలని ఆమె ఎన్నో కలలు కంది బాబు, ఎన్నో ఆశలు పెట్టుకుంది బాబు. సర్వం నువ్వే నన్ను నమ్ముకున్నట్టు మల్లిని మోసం చెయ్యొద్దు. ఆ పసి మనసును బాధ పెట్టద్దు స్వామి. మల్లిని వంచే ఉద్దేశం ఎప్పుడూ నాలో లేదు స్వామి. ఆమెను నా సహోదరిగానే భావిస్తున్నా. ఆమె నన్ను ఆశించిందంటే అది నా తప్పు కాదు స్వామి. ప్రతాప్, దోషి తన దోషాన్ని ఎప్పుడూ ఒప్పుకోడు కదా. ఏ అంతఃపురం నీ కోసం చెరసాలగా కాచుకుని ముందు అదే అంతఃపురంలో బ్రతుకును స్థిరపరచుకుందామనా? స్వామి, ఎవరి తండ్రి నీ చేతికి సంకెళ్ళు వెయ్యాలని ఎదురు చూస్తున్నాడు, వాడి బిడ్డనే నువ్వు వివాహం ఆడబోతున్నావా? స్వామి, మంత్రి కుమార్తెకున్న పదవి మళ్ళీ చేసిన త్యాగాన్ని మరుగుపరుస్తుంది. భోగభాగ్యాలు మళ్ళీ నిన్ను విడవరుస్తున్నాయి. స్వామి, అన్యథా తలచవద్దు స్వామి. నా చెల్లాయిగా తలచారు మళ్ళీ, కాని ప్రాణానికి ప్రాణంగా ఎంచాను మోహన. ఈ దేహానికి ప్రాణం ఇచ్చింది మళ్ళీ, ఆ ప్రాణానికి కదలికి ఇచ్చింది మోహన. మోహనకు తప్ప ఎవరికీ నా మనసులో స్థానం లేదు స్వామి. నా మాట మీరు నమ్మలేకుంటే నా చేతి నరాలు కోసి చూడండి, నా గుండెను చీల్చి చూడండి స్వామి. నిజం మీకే తెలుస్తుంది. తప్పిపోయిన యువరాజు మహేంద్రుడా ఈ ప్రతాప్? ప్రతాప్, ప్రతాప్, ప్రతాప్!
భాషే వేరు ఏదో మాయా చేసావయ్యా మనసులతో పాటాడే రాగం వేరు చిన్ని చిన్ని ఆసే సిరి వెన్నెల్లో నా పూసే గుండెల్లో నీ ఊసే ఒక భాసే చేసే గుచ్చే చూపుల్లో నా రవిచ్చే నవ్వు